매장 내에서 마스크 착용이 의무화되었습니다. 고객님의 안전을 위해 매장 내 마스크 착용이 모든 종사 부탁드립니다. 다시 한번 고객님을 안내하겠습니다. 왜 이렇게 덜컹덜컹 영월보건소 근처 영월의료원 영월경찰서 방향. 밥에 넣는 것도 감독이 만나고 한 사람 정도 아거나 진짜 맛있어. 안녕히 가세요. 여기 너무 예쁘다. 이게 왜 이쁜지 알아? 왜? 초록색 위에 묻어있잖아. 맞아. 근데 이 절경은 좀 처음 보네. 일하는 방식이 너무 다르고 하는 생각도 너무 다르고 1차 강화도가 되잖아요. 우리는 지금 여기서 이런 얘기를 2차 하는데 내가 너 손도 몰라가지고. 그 방식을 도수에 내려까지 왔기 때문에 그 방식을 바꿀 수 없어. 여기는 나중에 결혼해서 저 아파트 살면 되겠어요. 남성으로. 열심히 행복한 삶 꾸리세요. 야. 120m 여기. 가 있습니다. 진짜였어. 잠시 후 목적지가 있습니다. 아날로그. 왜요? 그냥 괜찮은데요? 안내를 종료합니다. 그냥 밖에서 다 고구마 먹는 것만 먹고요. 잠깐만, 애기 거 하나 갖고 와야지. 저 여러 그거 갖고 온 거 다 빼고.
이거 뜯어줘. 귀엽다. 다시 꺼내줘요. 꺼내줘. 사용 연령 3세 이상. 귀여워. 안녕. 안녕하세요. 안녕하세요. 짠. 진짜 맥주 같아. 야채배 차겠다. 뭐 이쪽에 앉을까요? 네. 여기도 그럼 우리 가위바위보 할까요? 가위바위보. 제일 궁금할 거야. 그런 거 조금 안 된다는 수도 있다 생각을 할게요. 방들이야? 그래. 너무 잘 됐다. 나와 있다. 상은 정글인데 내가 뭐 매력을 표출하지도 못하고 이렇게 시들어가는구나. 이건 뭐야, 삿포로? 하고. 아 이거 너무 저기 뭐야 내려놓는데 아니야. 두 분 연예인입니다.
아니라니 죽이는구만. 조심해. 어떻게 넣어? 여기다 넣는 거야 여기. 여기다가. 아니 이거. 그러면? 깜짝이야. 이거. 아 그거 넣으라고. 아 나는 나무 넣어도 돼 이렇게 물어봤는데. 근데 아직 아니지. 아니? 아니 불이 삶은 계란도 먹고 싶었어. 아니 긴 계란? 뭐랑 먹어봐. 위에를 그냥 조금 그거 해봐. 오! 우와. 대박 사건. 자. 드세요.